이 노래는 해금 이 노래는 해금 해석들은 자유 제 소리는 out 표현들의 자유 어쩌면 누군가에 조금 살고 변호한 자유일는지 당신의 판단과 추측이 확실한 신념들이 있는지 당신의 자유와 타인의 자유가 동의를 믿는지 그렇다면 주지 말고 올라타봐 금지된 것들로 부터여 해봐 각자의 취향 주차 이해들을 못하는 불행 아닌 시대를 살아가는 이들을 위한 이 노래는 금지된 것을 푸는 것 뿐이지 허나 자유와 이 노래는 해금 올라타봐 지금 폭작되는 리듬 또 다른 해금 이 노래는 해금 올라타봐 지금 폭작되는 리듬 어쩌면 또한 또 다른 해금 이 노래는 해금 예 이 노래는 해금